시원하구나. 이야, 비가 일부러 들어와요. 비가 일부러 들어와. 아이고, 눈을 못 뜨겠다. 아이고, 강제. 아우, 다 젖는다. 괜찮아요. 비 맞는 거 좋아해요. 베베베베. 베베베베. 야시장에는 사람들이 여가 살 거 한 개도 없고. 진짜 저기서 누가 뭘 사는지 모르겠어. 애기들 쪼르르 사주는 건가? 다 갑니다. 오이씨, 다 맞았어. 마지막 숙소로 왔습니다. 더럽히기 전에 찍어볼게요. 여긴 다 부엌이 있구나. 다 가족 휴양지라서. 근데 뭐 이건 안 켜져요. 아마도 장기 숙박했을 때만. 된다. 오, 처음이야. 돼. 호이. 전 없고요. 깔끔합니다. 그냥. 예. 호이. TV도 뭐 저만하면 크고. 오늘은 오션뷰는 실컷 봤으니까 전날. 우와, 시리뷰. 시리뷰. 나쁘지 않아요? 괜찮습니다. 시리뷰. 이렇게 칸막이도 돼 있고. 어렵지. 이렇게 테라스도 조그맣지만 있어요. 만족합니다. 오, 보이세요? 무지개 떴어요. 아침 비가 오더니 무지개 떴어요. 너무 이쁘다. 오씨, 기다리는 거야. 아이씨, 못 가겠다. 그냥 안기침 갈까요? 그냥 가. 여기도 한국분들이 하는 거고요. 여기 다 한국분들이 하는 거예요. 더워. 그냥 여기 가. 무슨 웬일이야. 웨이팅 봐. 난 웨이팅 할 수 없어. 근데 여기는 한국 음식이네. 완전히 물냉면이잖아. 그건 안 되지. 땡큐. 그냥 갑시다. 못 걸어요. 땡큐. 안녕하세요. 한식집이야? 혹시 한식집인가? 그럴 수도 있겠다. 모르겠다. 한식집이면 한식 먹어야지. 이미터라서. 네? 한 명이요? 네. 네. 네, 볼게요. 네. 한국 분이 하시는 데인데 여기는 나트랑은 피할 수가 없네. 좀 그거 아니면. 아이고 더워. 네, 감사합니다. 해장국이야? 쉣, 3인용, 2인용 밖에 없네. 이러면은 내가 못 먹는데. 4인용? 아이고, 볶음밥밖에 못 먹는데 이러면은. 아이고, 여기는 안 되겠다. 콤보가 2인용이에요. 안 돼. 이래서는 안 돼. 오케이, this is too big for me. 야. 네, 죄송합니다. 시원해. 한번 봐. 야, 여기 본격적인 세조개 샤브샤브. 그리고 다 2인분부터 시작이에요. 어떻게 먹어? 좋다 말하네. 헬로. 진짜. 좀 부담스럽다. 뭘 하나 사야 될 것 같아. 어제도. Okay. We have ceramic pattern in Vietnam. We have made it over there. Can you see? Yes. 기념품 샵이거든요. 근데 사실 살 거 없는데 살 게 있나 한번 보기나 보자. 필요 없어. 필요가 있는 게 없어. 이어폰 홀더였구나 이게. 괜히 찍는 척. 찍는 척이 아니고 찍고 있어요. 점점 찍어. 귀염뽀짝하긴 하다. 오케이. Thank you. Bye bye. 오케이. 고안마 친절하다. 고안마 미안하다. 그래도
라면 좀 시켰네. 자, 가다 보면 뭐가 있겠지. 실고기 있던데. 작년에도 왔었는데, 재작년에도. 여기 가자. 여기 제일 만만하던 맛도 괜찮았어요. 보카노이. 안녕, 또 보네. 아가. 안녕, 또 보니 또 어저께도 아줌마 밥 먹으러 왔어. 제가 분짜를 안 먹었지 않아? 분짜 먹어야 되겠다 그냥. 이렇게 분짜 하나. 뭔지 모를 차를 시켰는데요. 여기 시그니처인가가 만들었나봐. 복하노이 하노이 음식점 마셔볼까요? 잘 보이시나요? 분짜를 시켰어요. 얼음, 우와, 왕가시마 많고. 차를 마셔볼게요. 맛있어라. 아니, 뭐지? 여기가 뭐야? 이거 그렇게 어떻게 먹겠지? 이거는 넣어서, 안 넣고만 먹을게요. 매운 고추랑 마늘. 담가서. 빡빡빡 고기랑 싸서 진짜 한 젓가락도 못하죠. 너무 이쪽인가? 중간으로 먹게 해서 딱 먹게요. 거의 88% 어떤 돼지갈비만. 이건 뭐지? 아무 맛도 없네요. 샐러리가 아무 맛도 안 나. 무맛이야. 파도 아니고 생긴 건 파절이 짜라는 거가 생겼는데. 별로 맛있다. 먹으면 맛있는데 저 국수 안 좋아한다 그랬잖아요. 국수랑 잘 어울리는데. 정체를 알아냄. 매실 같은 거. 그러고 보니까 매실맛 나는데? 매실인가 봐. 요렇게 먹고 85,000동. 땡큐. 돈 남았어요. 10만 동 내고 5,000원의 행복인가? 5,000원도 안 되죠? 잘 먹었습니다. 이 녀석 몸매 좀 보세요. 내 손이 요 앞에 있는데 진짜 뚱뚱해. 뚱뚱해. 저 먹고 싶어서 저러고 있어. 뚱뚱이. 어떡하면 좋아 너를. 어휴 한국 사람이랑 안 갈 수 없는 CCCP 커피 가야죠. 물로동 가야죠. 들어갑니다. 시원해요. 시원해서 너무 좋다. 커피가 나왔습니다. 이렇게 그냥 아이스 아메리카노 시켰고요. 오늘 자꾸 뭐 가격을 보여드려서 괜찮을지 모르겠지만 38,000동. 어제 10만동 넘었나 커피가? 그 커피집 진짜 비싼 거야. 그러니까 5배가 비싸네. 아유 좋다. 잘 마셔볼게요. 2캔이 남았습니다. 먹고 가야죠. 뱃속에 넣어야죠. 야! 아야, 그거 가죠? 1시간? 30분 전? 자, cheers. 이제 이거 빵. 이게 그렇게 줄을 서고 한국 사람들이 그렇게 좋아합니다. 근데 외국 사람들도 좋아해요.
느낌의 끝판왕.